안녕하세요. 김간의 든 김혜미입니다. 김혜빈입니다. 웬일이야? 오늘 소개를 하시네? 안녕하세요. 우리 혜든이에요. 우리 혜든이 이뻐졌지요? 드디어 미용을 했습니다. 혜든이가 더워해서 미용을 하고 왔는데 지금 눈 와요. 그것도 습설 겁나 많이 와요 지금. 지금 그래서 난로 두 개 다 틀어놨어요. 여기는 눈이 오는데 딴 데는 어쩐지 모르겠네요. 강원도 쪽도 눈이 많이 온다고 폭설주의보라고 그렇게 얘기를 하긴 하더라고요. 홍천도 온대. 우리 옆에 홍천. 홍천도 오고 모르겠어. 서울 경기 지역은 어떤지 모르겠는데 아무튼 여기도 영서지방이어서 지금 눈이 엄청 많이 옵니다. 거기다 눈이 또 습설이에요. 그래서 이런 날 진짜 텐트 치시면 그 붕괴 위험 있거든요. 텐트가 워낙 이게 무거워져요. 눈이 쌓이면. 그러니까 조심하셔야 돼요. 모두들 안전 캠핑 하십시다요. 그럼 저희도 안전하게 캠핑 하겠습니다. 오늘도 저희랑 함께 하시죠. 고고! 두둔! 실패! 여러분, 만두 이렇게 구우시면 안 돼요. 먹을 수 있는 게 없죠. 짜장면은 맛있겠죠? 맛있네. 오랜만에 먹으니까 맛있지. 고기 어때? 괜찮은데? 얼룩돼지래. 고소해. 얼룩돼지라고 일반 삼겹살보다 비싸더라고. 근데 한번 먹어보려고 샀는데 껍질이 있는 고기이긴 하더라고. 오랜만에 먹으니까 맛있구만. 밥을 다 먹었지. 밥 다 먹었으면 후식을 먹어야지. 안 믿으시겠지만 다이어트 하고 있는 거 맞아요. 그래서 빅파이 한 개만 먹어요. 다 먹었으니까 지금 텐트가 어떤 상황인지 보여드릴게요. 가시죠. 보이시죠? 이봐 난리 났어 지금 막. 이 위에는 나무가 막 떨어져가지고 난리가 났습니다. 그리고 우리 지금 불멍하는 거 얘도 지금 완전 난리 났죠? 난리 났습니다 지금. 이 위쪽에 나뭇가지들 이거 보이세요 이거? 이게 습설이니까 무게를 못 이기고 나무들이 다 부러져갖고 텐트 위로 떨어진 거예요. 까꿍 우리 혜딘이 저러고 있어요. 뷰는 예술이죠. 아 진짜 이 뷰는 환상인 것 같아. 짠. 여기요. 아니 뭘 이렇게 많이 갖고 오셨어요? 헤든 아빠 선물, 헤든 엄마 선물, 헤든. 웰컴입니다. 아 여기군요. 네 반갑습니다. 저는 김간 헤든이랑 그 유튜브 상으로 친목질을 하고 있는 쩌리 유튜버 캠핑 릴리 아빠입니다. 매주 목요일 날 헤든이네랑 같이 영상을 업로드하고 있어요. 네
우리 헤드니네 영상 매주 재밌게 시청해 주시고요. 저희 릴리 아빠도 잘 부탁드리겠습니다. 아유, 알았습니다. 감사합니다. 네. 릴리 너무 잘 올라가 있어. 릴리 아빠 지금 어떻게 된 거예요? 이렇게 잘 올라가 있는데, 차여서 릴리 거만 갖고 와볼까요? 안 올라간다니까. 릴리야, 이 침대가 좋아. 이거 좋아. 어머. 자리 잡았어. 그래. 이거 똑똑해라. 아이고, 똑똑해라. 거기 릴리 자리인 거 알았어. 야, 너 되게 신기하다 너. 개 2마리가 있으니까 완전 개판이죠? 우리의 걱정이 너무 무색한데요? 애들 둘이 너무 잘 노는데? 릴리 아빠는 지금 릴리 밥그릇이랑 가지러 온다고 잠깐 나가셨고요. 아니, 릴리 침대에 절대 안 올라간대요. 너무 잘 올라가 있는데? 어떻게 된 거지? 그러니까 이 침대 사줘야 되겠는데? 이것 봐. 어머, 웬일이야. 절대 안 올라간대요. 그래서 릴리 지금 침대를 세 번째 바꿨다 그러더라고요. 너무 귀여운데? 빨리 먹어야 또 먹어서 좋게 먹나? 얘가 아기 때 그 전 주인이 이거 신경을 안 써서 부종겹이 있어서 잘 못 씹어 먹어요. 그래서 집에서는 요만하게 잘라서 줘요. 소화는 잘 시키죠? 아까 똥 싼 거 보셨잖아요. 그쵸. 장이 튼튼하더라고요. 땡글땡글해? 엄청 땡글땡글. 그만 먹읍시다 이제. 너무 많이 먹었어 이제. 목 진짜 길어. 잠깐 우리 혜진이 어디 나와야 되는데. 손. 야, 너 그렇게 강탈해 먹는 게 어딨어, 걔네들. 릴리는 이거 조그맣게 먹어야 돼. 잠깐만. 가위 드릴까요? 아니 손으로 찢어져요. 저 건방지게 서서 씹어 먹는 거 봐, 저거. 간식 하나야 아니면 대동단결이야? 귀여워. 나란히 걷는 스샷은 해야 되겠다. 서로 각자가 서로 혜진이랑 좀 같이 와봐. 혼자 싼다. 한번 나오고 엄마가 너무 느려서. 일로 가자, 나가자.
릴리 잘가. 릴리 안녕. 오늘 초대해 주셔서 감사합니다. 너무 반가웠습니다. 조심히 다음에 또 가십시오. 초대해 주세요. 네. 저희 혜든 안녕. 진짜 다음에는 네. 정말로 회동하자고요. 진짜로 캠프로. 네. 오리지널 합동 캠. 네네. 맞아요. 오늘은 그냥 맛배기로 집들이 했다고 치고. 와주셔서 너무 감사합니다. 가보겠습니다. 조심히 들어가주세요. 가세요. 네, 조심하세요. 아, 진짜 보기 좋다. 겁나 뜨거울 텐데. 맛있다? 고기 괜찮지? 얼룩돼지래요, 얼룩돼지. 근데 고기는 맛있는데 난 기름이 좀 많은 것 같아. 근데 맛있는 기름인데? 좀 이렇게 좀 쫄깃쫄깃한 그런 기름이지. 그렇다니까. 릴리 있을 때는 얌전하더니 그러니까 릴리 가고 난 다음에 돌변했어. 근데 돌이 안 가? 아, 완전 이중견격이 이중견격. 또. 저분은 한치도 물러설 마음이 없으신 것 같은데? 그러니까 아까 릴리 있을 때는 괜찮하더니 릴리 가고 나니까 완전 지 세상이야? 기에 눌렸어. 우리 혜든이 릴리한테 쫄았어. 일로와 혜진아, 한식 줄게. 이리와 아가. 짠, 릴리 아빠가 우리 혜든이 선물 주고 갔습니다. 혜든이 너무 잘 먹어. 혜든이가 장이 안 좋잖아요. 그걸 또 어떻게 아시고 이렇게 센스 있게. 이봐, 너무 잘 먹죠? 또 줘? 오빠 정신 못 차려. 막 또 달라고 난리 났어. 자, 삼촌한테 감사합니다 하면서 먹어, 혜진아. 자, 놀라지 마십시오. 릴리 아빠께서 또 선물을 주고 가셨습니다. 짜란! 예술이지요? 완전 치죠? 너무 예쁘죠? 릴리 아빠님께서 이렇게 예쁜 선물을 저에게 안겨주시고 가셨답니다. 릴리 아버지 감사해요. 원래는 안에 가운데 김치찌개를 끓이려고 그랬거든요. 근데 끓이면 또 너무 많을 것 같기도 하고. 너무 김치찌개 끓이면 다 드실 수 있습니까? 야, 이 돼지야. 어? 이 돼지야. 뛰어야면 뛰어야지. 뭔가 당연 걸렸다. 장안 걸렸는데 고기를 왜 먹어? 먹고 싸면 되지 뭐. 뭐야 무슨. 장안 걸렸으면 안 먹어야지. 괜찮아. 어우, 김혜진이 누구 닮아 이렇게 먹고 싸고 하는 거 했더만 지 애비였네. 아, 그래도 당신이 살쪘나 보네. 예? 뭐라고요? 예? 고기 먹어. 맛있게 먹어.
이게 그 유명한 흑백골 참나무 참나무 장작이야? 엄청 좋대요. 태백골 참나무 장작. 뒤에 이런 것도 있어요. 소원을 적어 장작과 함께 태워주세요. 이게 장작이 좋아. 불도 되게 금방 붙네. 응. 진짜 잘 말려 있나 보다. 장작 진짜 잘 탄다. 오늘 날씨 되게 습하잖아. 태백골 참나무 장작에서 협찬해 주신 거거든요. 근데 협찬이라서가 아니고 진짜 잘 타요. 진짜 와. 오늘 날씨도 굉장히 습해요. 오늘 습설이 너무 많이 내려가지고 굉장히 습한데 너무 잘 타는데 깜짝 놀랐어. 약간 습게 먹어서 잘 안 타겠다 생각했는데 웬걸 너무 잘 타는데요. 여태까지 진짜 우리가 썼던 거하고 비교도 안 될 정도로 잘 타요 진짜로. 와, 불 보이세요? 아니, 미쳤어. 너무 잘 타. 너무 잘 타. 너무 잘 타. 야, 잘 탄다. 역대급이다. 왜 그래? 저희는 이제 자려고요. 우리 혜진이 개 피곤해. 배 건들지 말라고 이러는 거. 귀여워 죽겠어. 우리 혜진이 공주가. 내일 아침에 봐요. 굿모닝입니다. 이거 보이세요? 김혜den이 이쪽으로 탈출했습니다. 아, 미치겠어. 어제 새벽에 3번 여기로 탈출했어요. 환장하겠어. 팩 다 뽑힌 거 보이세요? 여기 뭘 얼마나 난리를 쳤길래 팩까지 다 뽑아놓고 도망갔어. 내 얼굴 보이시죠? 이거 봐. 토끼 풀 봐. 밖에 나가서도 대체 뭔 짓을 하고 들어온 걸까? 어? 아, 미쳐버리겠다 진짜. 얘 어떡하지 진짜? 어? 밤새도록 돌아다녔대. 밤새도록. 이 보이세요? 와, 대박. 얘 도대체 뭔 짓거리라고 돌아다니다 온 걸까요? 와, 나 미쳐버리겠다 진짜 김혜든 때문에. 진짜 얘 이거 어떡하지? 얘 피곤해 죽겠대. 환장하겠다 진짜. 그래도 한 가지 다행인 건 뭔지 아세요? 다음 주면 장박이 끝난다는 거죠. 이게 장박 진짜 한참 남았는데 저 탈출 구멍을 찾았어 봐. 미치는 거야. 아우 똥강아지. 여기도 봐. 오자마자 원인이 떼버릴 거야. 아, 미쳐버리겠다 진짜. 어제 3번이나 그랬어. 3번이나. 전날도 한 번 그랬단 말이에요. 밤새더라고. 뭐하고 돌아다녔길래 지금 엄청 피곤해. 지금 졸려 죽을라 그래. 혜든이 몸에서 나온 도깨비 불입니다. 혜든이가 도깨비인가봐. 혜든이 보여드릴게요. 밤새 뭐라고 돌아다닌 걸까요?
저 개놈 새끼 저. 지금 텐트에 도깨비 불이야. 얼굴이 도대체 뭐하고 다녔길래 시커매졌어 얘가. 얘 졸려 죽는 거 보이세요? 짠, 지아바타주. 맛있어져라. 예. 짠, 대박이죠? 저 라면은 릴리 아버지께서 애비한테 선물로 완전 치저주? 릴리 아버지 잘 먹을게요. 저는 이거 먹고 이제 갈게요. 여러분 시청해주셔서 감사합니다. 안녕. 영상이 마음에 드셨다면 구독! 좋아요. 감사하겠습니다.